มิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะรณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน เถิงในบ้าน เถิงในสุดในมุ้ง เถิงในตี้นอน เถิงในตี้รถตี้รางก่ำลังขับอยู่ เถิงในกาดในหลี่ อยู่ในสุดในมุ้ง อยู่ในโฮงครัว อยู่ในห้องน้ำ มากู้ตี้ ตี้ป้อแม่ปี้น้องตังหลาย เปิดวิทยุฮับฟังวันนี้ มาเปื้อหื้อต้านตังหลายได้ฟังน้ำธรรมกำสอน เพราะว่าเฮาฟังกั๋นเจื้ออี้ มันฟังกั๋นแบบง่ายๆ มีหลายคนโทรมาว่า ฟังตุ๊ลุงตึงวันเน่อ ฟังม่วนเต๊อะ เอ๊ะ บ่ใค่หื้อม่วนอย่างเดียวนะ ใค่หื้อมันเข้าใจ๋ตวย แล้วนำปฏิบัติตวย เมื่อเฮาปฏิบัติได้เจื้ออี้ก็จื้อว่า เกิดคนดีขึ้นมานึ่งคนในโลกนี้ บ่ว่าเจ๊าเมื่อใดเวลาใด นำมาทำเสนอ นำมาเสนอ หงายของคว่ำตี้มันควบอยู่เมินมาแล้ว หงายขึ้นมาได้ฮู้ได้หันว่า อะหยังพ่องมีในถ้วย อะหยังพ่องมีในดิน หรือบ่อย่างอั้นก็ตุ๊เจ้าพระนาย ตี้ออกรายก๋าน บ่ว่าเมื่อคืน บ่ว่าเมื่อวัน พยายามค้นคว้าหาของตี้ป้อออกแม่ออกจะปฏิบัติได้ บ่หื้อมันได้หนักตังใด ค่อนตังใด อย่างใดอย่างนึ่ง นำมาเสนอ เปื้อหื้อสังคมมันมีความสุข กำว่าสังคมนั้นก็คือคนตั้งแต่สองสามคนขึ้นไป รวมตั๋วอยู่เป๋นสังคมได้แล้ว ในสองสามสี่ห้าคนนี้ เกยผิดเกยเถียงมาก่อนๆ ระหว่างผัวเมียลูกเต้า หมู่นี้ระหองระแหงกั๋น มันดีขึ้นมา บ่มีก๋านระหองระแหงกั๋น ก็จื้อว่าปรับปรุงสังคมหื้อมันดีขึ้น อย่างน้อยวันนึ่งสามสี่ห้าคนก็เปิงปอใจ๋แล้ว ยินดีกว่าตี้มันบ่สังคมกับกั๋น บ่สามัคคีกับกั๋น ทุกอย่างมันเกิดมาในโลกนี้ มันมีทั้งสาระประโยชน์ มีทั้งให้โต้ษ เมื่อเฮาเป๋นชาวพุทธแล้ว ควรจะดีเอาของตี้เป๋นประโยชน์ ของตี้มันให้โต้ษนั้น อย่าไปสร้างมัน รกมันขึ้นมา ป่อยมันจ๋มอยู่ในขี้ดินขี้ทรายปู๊น บ่ต้องดึงขึ้นมา ดึงแต่สิ่งตี้เป๋นประโยชน์ เข้าใจ๋กั๋น อู้กั๋น ถูกกั๋น หลงกั๋น ใจ๋มากปากดี กิ๋นตวยกั๋น ถูกหลงกั๋น คนเฒ่าคนแก่ก็ย่างจ่มย่างแซ่ม เฮานึกเถิงวันเวลาตี้เฮาจ่มหื้อแซ่มหื้อลูกหื้อหลาน เป๋นเวลามาเป๋นสิบสิบปี๋แล้ว ประโยชน์ตี้มันเกิดขึ้น บ่เกิดขึ้นหยังสักอย่าง มีแก่ก้าจะทำลายจิตใจ๋ละเอกละอ่อนลูกหลานเหลน อันอยู่กับบ้านกับจอง ผัวค่ำมาไปเปื้อนคบเปื้อนคบฝูง กิ๋นเหล้ากิ๋นยามาแล้ว ผิดหัวกั๋น ลงมือตี้ไหนบ่ได้ มาลงมือกับลูก กับลงมือกับเมีย ไปแก้แค้นกั๋นตี้หั้น อันนี้ก็เป๋นตางแห่งตางนึ่ง เปิ้นฮ้องว่าตางอบายมุข หนตางตี้เข้าไปสู่หาความเจริญบ่ได้ ดังนี้เป๋นต้น จึงได้นำมาฝากกับปี้น้องตังหลาย อย่าไปหื้อเยียะหยังหื้อมันเหมือนใจ๋กู้อย่าง มันบ่มีก็แล้วไป มีก็ฟังเหีย แต่เอี้ยเป๋นนักเลงก๋านฟังตี้จาดดี อย่าไปขยันขยอหื้อมันมี อย่างบางรายใค่หื้อตุ๊ลุงเตศน์ เตโจยาโมกา หอยไห้กา อย่างหมู่เนี้ย เปิ้นเตศน์ไว้แล้ว เปิ้นสอนไว้แล้ว ก็หื้อไปฟังคนอื่นพ่อง อย่าไปฟังคนคนเดียว มันจะหื้อเหมือนใจ๋ มันตึงบ่เหมือน อดเอาฟังไปเรื่อยๆ เรื่องมันจะปรากฏขึ้นมาทีหลัง เมื่อเฮายังมีความฮู้สึกอยู่ มีความฮู้คิงอยู่ ก็พยายามฟังไปเรื่อยๆ ถ้าสติปัญญา ปัญญาบ่ดีแล้ว บ่ต้องฟัง เพราะว่านิสัยจาอี้นั้นฟังธรรมตึงบ่เข้าอกบ่เข้าใจ๋ คนตี้ธรรมบ่เข้าอกเข้าใจ๋ บ่ฮู้วิชาธรรมนั้น นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้น คับแค้นใจ๋ ห้า คนโกรธ หก คนอด คนอยาก คนโลภ คนอดอยาก แล้วก็คนโลภ แล้วก็คนขี้ขลาด คนด่วนได้ คนใฝ่ในกาม ตึงหมดกั๋นมี 10 อย่างตวยกั๋น อันเนี้ยคือคนตี้บ่ฮู้ธรรม คนตี้ปราศจากตึงหมดนี้จะเป๋นคนฮู้ธรรม ในฐานะตี้ต้านตังหลายได้ยินได้ฟังมาแล้ว เป๋นคนบ่อยู่ในลักษณะนี้ โขดก็บ่โขด อดอยากก็บ่อดอยาก ได้กิ๋นตึงวัน คนอดอยากนี้เปื้อปากเปื้อท้อง สำคัญกว่า จึงละศีลละธรรม อาจจะไปลักของเปิ้นกา ไปจกเอาของเปิ้นกา ไปโลภเอาซึ่งหน้า ไปสารพัดอย่าง ไปลักไปจกอย่างหมู่นี้ ไปโกงหมู่นี้เป๋นต้น อันนี้มันอดอยาก มันจะต้องทำต่อไป ข้อต่อไปนั้นตุ๊ลุงจะนำมาเสนอคนขี้โลภ คนโลภ คนโลภอยากได้ของเปิ้นเอามาเป๋นของตั๋ว คนเหล่านี้นี่ฟังธรรมะบ่ได้ บ่ฮู้จักธรรม เพราะว่าหันว่าวัตถุเนี่ยสำคัญกว่า โอ้ วันนี้คนหลายบ่ไปฟังเตศน์ละ ไปตางน้ำ ไปเซาะปูเซาะป๋าในตางน้ำ บางทีก็ไปตางแพะตางป่า ไปเอาจิ๊นเปิ้นมาใส่จิ๊นตั๋ว บางทีก็แบ่งสรรปันส่วนบ่เต้ากั๋น บ่กั๋วตกมนรก บ่กั๋วต๋ายแล้วบ่ได้เกิด หมู่นี้ย่อมบ่หันธรรม บ่หื้อปากหื้อต๊อง มีเงินมีทองไว้กับตั๋วก็ปอใจ๋ละ ตี้เขาว่า ไหว้พระ พระ ไหว้พระดีกว่า ไหว้เจ้าดีกว่า ไหว้เจ้าดีกว่า ได้บุญดี ถ้าไหว้พระมันเสียเปล่า พระเอาไปหมด ไหว้พระมันเสียเปล่า ไหว้เจ้านี่ได้จริง อันนี้คือข่มคนโลภ จะเอาได้อย่างเดียว ไหว้ตุ๊เจ้านี่เสียเปล่า บ่ได้หยังคืนมา แต่ไหว้เจ้านี่ได้จริง คือได้กิ๋นนั่นเอง เอาไปยื่นไปโยงหื้อเจ้าสักกำก็ปิ๊กเอามากิ๋นละ เอาไหว้พระนี่บ่ได้กิ๋นตวยละ คือคนนี้ คนเหล่านี้มีความโลภเป๋นนิสัยเดิมของตั๋วอยู่แล้ว เอาไปพัวพันกับทำคุณงามความดีบ่ขึ้น เพราะฉะนั้นญาติโยมตังหลาย ถ้าหันว่าความโลภนี้มันเป๋นของตี้บ่ดี ทำหื้อสังคมเฮามันเดือดร้อน มันแตกมันแยก ก็พยายามหื้อตี๋เสมอกั๋น ได้ข้าวได้ของของป้อของแม่แบ่งหื้อ แบ่งเต้ากั๋น อย่าไปเป๋นไก่เขี่ยเข้าโอ่งตั๋วเก่าปะตกปะเสี้ยง คนอื่นนั้นบ่สำคัญละ หันสำคัญนี่ตั๋วเองนี่สำคัญกว่าเปิ้น ทั้งๆ ตี้เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น แบ่งทรัพย์สมบัติบ่เต้ากั๋น ขี้โลภ ตั๋วก็ปออยู่ปอกิ๋นดีเหลือเปิ้นอยู่แล้ว แบ่งหื้อคนอื่นน้อยเดียว ตั๋วเหลือกว่านั้นตั๋วเอาเหียหมด คนเจื้ออี้นี่อยู่ตี้ไหนก็จะเป๋นจาเอี้ย บ่ฮู้จักศีล บ่ฮู้จักธรรม เงินเต้าอี้ เงินเต้าอั้น มันจะกิ๋นจาตินี้จาติเดียวเต้าอั้นละ จาติต่อไปจะเป๋นจาใดบ่ฮู้ บ่ได้คำนึง บ่ได้กึ๊ดเถิง ขอนำเอานี้ไปฝากหื้อปี้น้องตังหลาย เมื่อเฮายังบ่เป๋นคนขี้เหล้า บ่เป๋นคนเลินเล่อ บ่เป๋นคนบ้าคลั่ง บ่เป๋นคนคับแค้น บ่เป๋นคนขี้โกรธ บ่เป๋นคนยากคนจ๋น แล้วบ่เป๋นคนขี้โลภ ก็พยายามแบ่งสรรปันส่วนหื้อมันเต้ากั๋น ขี้โลภนี่มันเป๋นเหตุหื้อคนเฮาผิดกั๋นเถียงกั๋น จะอยู่เหียคนเดียว จะได้เหียคนเดียว ปี้น้องสิบซาวจาวบ้านเปิ้นฮู้เรื่อง เปิ้นก็จะติฉินนินตา เปิ้นก็จะเล่าหน้าจ๋าขวัญ เปิ้นก็จะบ่นับถือ เปิ้นถือว่าเป๋นคนบ่ดีไปเหีย เมาทรัพย์สมบัติในจาตินี้ ต๋ายแล้วบ่ได้ไปตวยสักอย่าง ลูกหลานนึกว่ามันจะสืบ ปอต๋ายไปแล้วก็แบ่งเอาไปขายหมดเลย เอาไปเท่ อันนี้เกิดจากมีความโลภเป๋นสันดาน ได้หยังมาจะเอานักเหลือเปิ้น ความจริงนั้นใผก็ใค่ได้เหมือนกั๋นหมด แต่ว่าเปิ้นเอาธรรมะเข้ามาสั่งมาสอน เข้ามาตักเตื๋อน เปื้อหื้อเป๋นคนดี บางคนนี่บ่ฟังละ ต๋ามใจ๋เต๊อะ บางคนนี่ก่ำลังฟัง มันของจาอี้มันบ่เต้าใดกับกั๋น มันบ่ถนอมน้ำจิตน้ำใจ๋กั๋น เปื้อวันลูนปูนป๋ายมาคนฮู้เข้า มันจะเสียใจ๋เมื่อลูน ความลับบ่มีในโลก อันนี้เป๋นพุทธภาษิตกล่าวไว้ว่า นัตถิโลเก ละโหนามะ ชื่อว่าตี้ลับไม่มีในโลก ได้อะหยังมาตี้ไหนมา บอกหื้อกั๋นฮู้เหีย ได้เต้าอั้น เอาหื้อหมอนั้นเต้าอั้น บอกหื้อฮู้เหียมันก็หมดเรื่อง ถามไปแล้วอึมอึอึมอือ บ่โปร่งใส บ่แจ่มแจ้ง อันนี้อยู่นิสัยของคนโลภ ข้อต่อไปนั้น คนขี้ขลาด อันนี้เป๋นกำของไทย ขี้ขลาด กำว่าขลาดไทยนี่ตางเหนือเฮาว่าขี้กั๋ว เป๋นคนขี้ขลาดนี่คนขี้กั๋ว สะปะสะปื้น กั๋วไปเหียก่อน เยียะหยังก็บ่ได้ จะปฏิบัติหยังก็บ่ได้ กั๋ว ไปฟังเมื่อหนุ่มเมื่อกำ ฟังธรรมะเข้าวัดเข้าวาเมื่อหนุ่มเมื่อกำ กั๋วเขาว่าหื้อ ยังหนุ่มยังกำ ก่ำลังฮิก่ำลังหาอยู่ กั๋ว ไปเมื่อเฒ่าปู้นก่อน เสียหัวเข่าบ่ดีมา มีเขาเอาลูกเอาหลานมาหื้อเลี้ยงเหีย บ่ได้ทำหยังสักอย่างแล้ว กั๋วสะปะสะปื้น กั๋วไปตังวัด บ่มีใผผ่อใผกอยทรัพย์สมบัติตังบ้าน จะใส่ชุดขาวไปตวยเปิ้น กั๋วเขาว่าหื้อเป๋นซาลาเปา บ่ว่าป้อจาย บ่ว่าแม่ญิง เมาแต่ขี้ขลาด เมาแต่กั๋ว เป๋นคนมีป๋มด้อย เยียะหยังก็กั๋วเหียปะตกปะเสี้ยง ก๋านทำความดีนี่บ่ต้องกั๋วใผ เฮาบ่เดือดร้อนใผ เฮาใส่ชุดขาวไปวัด เฮาก็บ่ใจ้ไปขอของเขา ของเฮานั่นเอง ของเฮาเนี่ยซื้อเอาคนเดียว เอามานุ่งคนเดียว กั๋วเปิ้นว่าขี้ขลาด คนขี้ขลาดนี่ได้ไหนบ่เผียวไหน ถ้าบ่มีบุญบารมีแต๊ๆ บ่ว่านี่ บ่มีโอกาสได้หันน้ำธรรมกำสอน กั๋วปะตกปะเสี้ยง จะไปทำบุญตานขันข้าว ก็กั๋วเปิ้นว่าหื้อ ป้อแม่ต๋ายเมื่อใดเมื่อเบาละ ไปตานหยังแถม เปิ้นจะไปเกิด จุเปิ้นบ่หื้อไป อันนี้ฮ้องว่าคนขี้ขลาด ขี้ขลาดต๋าขาว ผัวก็จ้าง เมียก็จ้าง ถ้าอยู่ตวยกั๋นเนี่ย ย่อมบ่หันธรรม บ่มีโอกาสได้ฟังธรรมฟังเตสน์ ไปนั่งฟังกั๋วตุ๊เจ้าเตสน์เมิน กั๋วเขาลักเกิบ กั๋วเขามาคุยบ้านคุยจอง บ่มีใผเฝ้าบ้านเฝ้าจอง กั๋วบ่มีใผเลี้ยงลูกเลี้ยงหลาน หลานน้อยอยู่ตกหั้นตกนี่ กั๋วไปเหียสะปะสะปืน อย่างแม่อุ๊ยล่าไปนอนวัด เปิ้นก็ไปบอกว่า เออ อุ๊ยล่าเหย ไปนอนวัดนอนวาเหียได้แล้ว ละอ่อนสองคนลูกสาวกับลูกเก๊าก็ใหญ่ขึ้นมาแล้ว ป๋งหื้อเขาไว้เหีย กั๋วปะตกปะเสี้ยง กั๋วเปิ้นจะมาทำลายละอ่อน กั๋วเปิ้นมาคุยละอ่อน ปะสะปืน หลายเตื้อเข้า หลายเตื้อเข้า ทนฟังเปิ้นบ่ได้ก็เลยซื้อชุดขาวมา ไปนอนวัดตวยเปิ้น แล้วบอกหื้อลูกสาวว่า อีเอ้ย อีล่า มานี่ก่อน แม่จะสอนสู ปี๋นี้แม่ก็อายุนักขึ้นมาละ 60 ป๋าย เกือบ 70 ละ จะไปนอนวัดตวยเปิ้นเน่อ ก๋านงานอะหยังในบ้านในจองสูกึ๊ดเอาคนเดียวเน่อ แม่บ่ข้องบ่เกี่ยวในวันศีลนั้นวันเดียวบ่ดาย วันกับคืน เรียกว่า เอกทิวสัง อิมันจะรัตติง อิมันจะทิวสัง วันนึ่งกับคืนนึ่ง ปี๋นั้นอุ๊ยล่าก็ไปแต๊ ไปนอนวัดตวยเปิ้น ได้สักสองสามศีล ปรากฏว่าเปิ้นถามมาถามซื้อหมู เอ๊ะ ใค่ขายก็ใค่ขาย ถ้าขายไปก็กั๋วอี่แม่มาด่าหัว กั๋วมันปุดตื่น สองคนปี้น้องเยียะจาใด อี่เอ้ยก็เลยใจ๊อี่น้องตั๋วล่าไปบอกหื้อแม่ ตุ๊เจ้าก่ำลังเตสน์ธรรมอยู่ในวิหาร แม่อุ๊ยล่านั่งฮิมประตู๋ อี่น้องอี่ล่าก็อะแฮมเข้าใส่ แม่อุ๊ยล่าได้ยินก็จ๋ำเสียงลูกตั๋วเก่าก็เหลียวมาผ่ออี่ล่า แล้วก็กวักมือหื้ออุ๊ยล่าออกไปอู้ตังนอกวิหาร อี่ล่ามึงมาเยียะหยังอี่น้อง แม่ เปิ้นมาถามซื้อหมูนะ เอ็งเขาบ่กล้าตัดสินใจ๋ว่าจะขายเต้าใด อุ๊ยล่าก็บอก อี่ล่าเหย วันนี้วันศีลวันธรรมแม่ แม่จะมาเอาบุญเหียกำ เยียะจาใดนี่ เอาสูเขาว่าเต๊อะ ขายเต้าใดก็ขายเต๊อะแม่ แม่ก่ำลังจะอาบน้ำฟังธรรม จะนอนวัดนอนวา เป๋นมารมากวนใจ๋ลูนี่ ว่าหื้ออี่น้อง ไปเต๊อะไป แล้วอี่ล่าก็ อี่น้อยอี่น้องก็ออกวัดไป แม่อุ๊ยล่ามากึ๊ดใจ๋ว่า เออ ซื้อหมูเต้าอั้น ซื้อแกบเลี้ยงเต้าอั้น ถ้าเขาถูก ขายถูกกว่านั้นมันก็ปุดตื่นเสียเวลา เยียะจาใด ก็เลยล่นตวยก้นอี่ล่าอี่น้อง น้องๆ มานี่ก่อนเนาะ เข้ามาหานี่ก่อนเนาะ เข้ามาหา อันนั้นนะ ถ้าบ่ได้ 6 จะไปป่อยเน่อ เฮ้ กั๋วปุดตื่น ถ้าบ่ได้ 600 จะไปขายเน่อ ก็ว่า 60 บาทบ่ฮู้ หมูแต่ก่อนมันถูก อันเนี้ยก็เป๋นมลทินมาเต้าบ่าเดี่ยว คือความขาด กั๋วมันปุดตื่น หมู่นี้เป๋นต้น เยียะหยังก็กั๋ว คนขี้ขลาดนี้จะบ่ใค่ฮู้ธรรมะธัมโมหยังเน่อ เปิ้นฟังอะหยังก็บ่ใค่ฟังตวยเปิ้น เพราะมันเมากั๋ว และแถมข้อนึ่ง ก กือบข้อสุดท้ายแล้ว แต่ยังบ่ใจ้เตื้อ ลักษณะของคนตี้บ่ฮู้จักธรรม คือคนด่วน ด่วนได้ฟั่งฮีบ อันนี้ก็รวดเร็วเกินไป ใค่หื้อมันเหมือนใจ๋ บ่าโหนนยังบ่แก่เตื้อ ตัดเอามา เอามาอุก มันกิ๋นบ่ลำนะ มันบ่หวานแต๊ ใค่เอาบ่าโหนนมาอุกนี่ ผ่อใบเลี้ยงมันเหียก่อน ตี้ควันบ่าโหนนแก่นนั้นนะ มันตึงมีใบเลี้ยงมันอยู่หั้นใบ ถ้ามันใบเลี้ยงนั้นเหลืองแล้ว อันนั้นตัดมาอุกเต๊อะ เอาไม้ขดจดหัวมันเหีย บ่กี่วันก็ได้กิ๋นละ ต่อยดังบุบบุบบุบ อันนี้ใบเลี้ยงมันยังบ่เหลืองเตื้อ บ่เหี่ยวเตื้อ ฟั่งตัดมาอุกเตื้อ มันยังบ่แก่เต๋มตี้เตื้อ คนด่วนได้นี่คือฟั่งฮีบนี่ บ่ล่ำหันธรรมะธัมโมหยังสักอย่าง ใจ๋บ่เย็น กระวนกระวาย ด่วนได้ คนด่วน คนใจ๋ฮ้อน ใจ๋เฮามันตึงห้อยอยู่ตี้เก่านั้นแล้ว เปิ้นว่าหื้อทำใจ๋เย็นๆ ไว้ก่อน สอนตั๋วเก่า ปลุกระดมตั๋วเก่า วันพูกตะวันตึงจะออกอยู่ มันตึงบ่พลาดไปไหน เพราะตะเจ๊านี่มันก็ออก วันพูกมันตึงออกอยู่ วันเวลาบ่ใจ้ของเฮาคนเดียว มันเป๋นของคนตึงโลก ซื้อรถใค่ได้ลำไป ด่วนได้ลำไป ไปรถตี้ ได้รถตี้บ่ดี เพราะเฮาด่วนลำไป ถ้าเอาไปคืนหื้อเปิ้น มันบ่ใจ้ว่าคืนต่อต๋ำ ซื้อมาแสนแสน คืนไปเปื้อเอาเงินหื้อแสน บ่ได้ ป้อก๊ามันตึงเอาก๋ำไรอยู่หั้นแล้ว คนก๊ารถก๊าลานี่ ถ้าบ่ใจ้ปี้ใจ้น้องกั๋นแต๊ๆ ว่าๆ นี่ ยังบ่เอาตี้สุดก็หมื่นปู้นละ กั๋นนึ่ง เขาขายรถต๋ามในบ้านในจองในฮิมหนต้าหนตางนั้น มันบ่ใจ้ได้ขายตึงวันโน่ บางเดือนก็บ่ได้ขายสักกั๋นก็มี บางทีก็ฟุกขึ้นมาวันสองกั๋นสามกั๋นก็มี เนี่ย ก๋านด่วนได้นี่มันบ่ค่อยดีเต้าใด ประนมมือยกนิ้วมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง